เห็นแล้วพี่น้อง เดี๋ยวนี้เวลาตี 5 ครึ่ง โอ้ วานนี่บ่ลุกไปเที่ยวไง ตี 5 ครึ่งแล้วพี่น้อง เปิดประตูทิ้งไว้บ่อยะ อย่างยุงเข้ามาเนี่ย เข้าไปได้สองตัวว่าเล็ดลอดไปได้ยังไงต้องมาขึ้นนี่ โอ้ ของผม มีหอนยุงมื้อคืน ทุกมื้อนั้นบ่มีละ มื้อคืนนี่ มีอยู่ตัวหนึ่งเนี่ย เออ ว่ะ กำลัง สิมาตบเพียงแล้วก็ย่านหมู่เขาตื่น ดังไฟครับ ยังว่าตบบ่ได้เลย ยามคืนเขาที่ว่าดีด นั่งอยู่มาลุกลัก นั่งอยู่มาตบมือยามคืนว่า เจ้าจะตี 4 กว่าเนี่ย ใส่เสียงเลย กินกาแฟครับ สวยแล้ว แจ้งแล้ว พอได้ปลุกกันมากินกาแฟ กาแฟ พอเข้าห้องน้ำ ยาแก้แพ้แล้ว ไข่เนี่ยมันมีปลา มีหยังอยู่ นั่นมันคือฮ้อนจริง ๆ น้ำมันฮ้อนติ มักเนี่ย มักแกมาดิ เอ้ย หาแปรงฟันก่อนเด้อ บัดนี้นั่นเด้ แปรงฟันก่อนไปบัด